ครับ สวัสดีเอฟซีทุกท่านทุกคนครับผม ยินดีต้อนรับเอฟซีทุกท่านเข้าสู่ทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยครับ มื้อนี้มาตามแนวทางโค้งสุดท้ายของพ่อศูนย์ครับเอฟซีครับ มาฟังพ่อศูนย์เพิ่นสิเว้าให้ฟังนะครับ งวดที่ผ่านมาเพิ่นมานั่งถ่า ถ่าแล้วถ่าอีกก็บ่เห็นมา เขามาเน้นให้ตัวเดียวคือ 84 ว่าซั่นครับ บาดนี้เพิ่นสิมาเน้นให้บ่ เพิ่นสิมาบอกบ่นะครับเนาะ ฟันธงโค้งสุดท้ายของพ่อศูนย์สัปเหร่อครับเอฟซีผม มามื้อนั้นเพิ่นก็ หลวงพ่อเพิ่นได้รับยศนะครับเนาะ ได้รับพัดยศครับเอฟซีผม ได้เป็นเจ้าอาวาสที่แท้จริง ไปไสบุนี่ครับเอฟซีผม บ่อยู่วัดเลยมื้อนี้นะครับเนาะ ก่อนสิเข้าไปชมคลิปของพ่อศูนย์ เอฟซีก็ให้ใช้วิจารณญาณในการรับชมครับ ทางช่องเป็นสื่อกลาง เสนอไว้เป็นเพียงแนวทางเท่านั้นครับ มักกะจัด ขัดกะผ่านนะครับเนาะ คันมักคันชอบ อย่าลืมกดไลค์กดแชร์ด้วยครับเด้อเอฟซีครับผม ขอกำลังแรงใจจากเอฟซีทุกท่านทุกคนครับ ก่อนที่เข้าไปชมคลิปนะครับเนาะ อ้าว บาดนี้ก็พ่อศูนย์เพิ่นก็นั่งถ่าอยู่พอดี มาฟังพ่อศูนย์สิเว้าสู่ฟังครับว่า ผีผู้เก่าหั่นเพิ่นสิมาย้ำให้บ่นะครับเนาะ คือสิคืองวดก่อนบ่ครับเอฟซีครับผม คือว่านี่แปลกแปลก ครับผม เอา สวัสดีครับพ่อศูนย์ครับ เป็นจังไดก็พ่อ ฝันหยังเกาะ ฝันว่าเขาเอาเงินมาให้เนี่ย เอ้า แต่ว่ายายยังตายเลยดิ เฮ้ย บ้านของเขาพี่น้องนั่นล่ะ โอ้ ผู้เพิ่นเอาเงินมาให้ เออ อ๋อ เอาเงินมาให้ 40 บาท เอาว่าซั่น เงินกูสิให้มึง 40 บาทนี่ว่าซั่น แล้วมันตีเป็นเลขมันก็สิ 94 904 ซั่นเนี่ย เออ 940 ซั่น โอ้ ผู้เฒ่าตายแล้ว เออ ตายแล้ว ตายโดนแล้ว โอ้ย หลายปีแล้ว โอ้ จังได๋ค่อยไปฝันเห็นเพิ่นว่าติ จักงึดบ่ โอ้ แต่เฮียนติดกันวะ คนละฟากทาง เออ ตายก็ตายที่เฮียนหลังเก่าหั่นล่ะ เออ บ่แม่นหลังเฮ็ดใหม่ดิ เฮียนหลังนั้น อันหมาย อันเลขบ้านเท่าไหร่เจ้าบ่ บ่ อ๋อ มันโดนแล้วเนาะ เออ หลายปีแล้ว เฮียนหลังนั้นก็ม้างแล้ว เออ ม้างเฮ็ดใหม่แล้ว เออ อ๋อ แต่อยู่เฮียนหลังเก่า เก่าก็สิเป็นเก่าคือเก่าหั่นล่ะ เอ้า วันเลขตัวเก่าติพ่อ สงสัยอยู่ เออ เออ ตัวเก่ากับตัวเก่ามาเถอะแม่ เออ ตัวเก่ากับ 84 นี่ เออ มันมีอยู่แล้ว เออ มันมีอยู่แล้ว คันเป็นตัวเก่าก็ได้ว่าติ เออ ให้แต่ตัวงวดพุ้นเนาะ เออ ผู้เฒ่าผู้หญิงกันบ่ แม่หญิง เอาเงินให้จักบาทก่อ 40 บาท โอ้ ใบซาวสองใบ ใบซาวสองใบอีก เออ ใบซาวสองใบแนบกันมา เออ เอา กูให้มึงว่าซั่น เออ มาเปิดเบิ่งเงิน 40 บาท โอ้ เอาว่าซั่น เจ้าให้ข่อยเฮ็ดแล้ว เอาไปใช้รถมึงว่าซั่น เออ ให้เงินใส่ 40 บาท เพราะว่าคันมันบ่เป็นเลขตัวเก่า เลขตัวใดก่อ ฮะ คันบ่เป็นเลขตัวเก่า ตัวใดก่อ 904 904 เออ โอ้ คันบ่เป็นตัวเก่าก็ได้ เออ เออ 904 904 โอ้ คันเป็นตัวเก่ากับ 84 ตัวเก่าแล้วบ่ 84 ตัวเก่า มันก็มีแต่เลขเก่าอยู่บ่ 98 94 ก็มีบ่ติ เลขตัวเก่า มันก็คือว่าเลขตัวเก่าน่ะ มันก็ 894 แม่นบ่ล่ะ เออ นั่น มันก็เลขเข้ากันอยู่นี่เด้ นั่นแหละ นี่มันฝันเข้ากันอยู่เด้ มันซ้ำกันอยู่นี่เลขอยู่เนี่ย เออ เลขมันสิ คือ มันซ้ำกันยังวะ คือมันเพิ่นมาย้ำให้เนาะ เอ้ย ย้ำมาย้ำแบบนั้นบ่ เออ เลขแล้วย้ำตัวเลขอาจสิแบบเดียวแบบ มันบอกบ่ถืกเลยเหรอวะ เออ มาย้ำเลขให้มันบ่แม่น 984 แล้วมัน 94 สิว่าซั่นติ เออ 904 เออ มันเกี่ยวเลขเนี่ย มันก็เข้า มันเป็นเลขตัวเดียวกัน เออ แต่เป็นเลขตัวเดียวกันคือเก่าเนาะ เลขตัวเดียวคือเก่า บ่หนีจากนี่จักเทื่อเด้ มันมาเพิ่มคือ 04 เท่านั้นหนึ่ง 04 เท่านั้นหนึ่ง เออ 04 กับ 50 เออ เพิ่มเข้ามากับ 04 กับ 50 หนึ่งเนาะ เออ 50 เออ แล้วบาดนี้อันพ่อนั่นบ่มาอีกติ ไส อันพ่อใหญ่อันนั้นน่ะ พ่อใหญ่ที่ว่าสิมา เพิ่นว่าให้สองตัวแล้วน่ะ บ่มาอีกเลยแม่นบ่ บ่ แล้วสิคักใจเราแล้วล่ะ เออ โอ้ คันมัน 94 นี่ก็อยู่ในนี่ละ อยู่ในหั้นหมดเนี่ย เลขอยู่ในหั้นหมดจังวะ 904 เพิ่มไปเนาะ นี่ล่ะ เลขมีเท่านั้นล่ะเลข เออ 904 แต่ว่าตัวที่ปล่อยไปทีแรกนี่คือ 894 894 เลข 22 ใบกัน เพิ่มอีกสิ 4004 หั่นตัว เท่านั้น ไปเพิ่มเนาะ กับ 50 เท่านั้น เออ เออ สมมุติว่า 40 50 เนาะ เออ เลขสองตัวนี่ 50 เอา เพราะว่าอันเก่ามันก็ยังอยู่แล้ว 904 เขียนไว้ก่อน อันที่ออกมาคือบ่เห็น ออกสามตัว 904 คือบ่เห็นว่าสิว่าอีกเลยนะ เขียนไว้ แต่ว่าสองตัวนี้มันเป็น 34 แล้วก็ 40 แล้วก็ 50 เออ เท่านั้น เออ อยู่ในอวยของเพิ่นหมด เออ คือขาด 90 มา นี่มันมีค่าออกมากับมันบ่พลาดอยู่ในนี่ ว่าสิบ่พลาดล่ะเดี๋ยวนี้ เออ แต่ว่าพ่อใหญ่หั้นบ่มาเลย ไส พ่อใหญ่ที่เราหลังคอมอะ บ่มา แล้วมาแต่มื้อนั้นแล้ว เออ มาบอกแล้วก็แล้วเลยว่า แล้วเลย ครับ ฉันบ่แม่นตัวนี้แล้วสิมาย้ำให้ เออ เออ แม่น ถ้าแม่นตัวนี้เขาสิบ่มาเลย เออ เขาก็บอกอยู่ ฉันแม่นตัวนี้นะ เห็นตัวนี้นั่นน่ะ อ๋อ ก็สิบ่มาหา ฉันบ่แม่นสิมาเปลี่ยนให้ คันมันเลขมันแม่นแล้วว่าติ เออ ฉันมันแม่นน่ะสิบ่มา แล้ว แล้วสิบ่เข้ามาเลย เออ แต่ว่าแปลกๆ แต่ฝันเห็นยายนั่นน่ะว่าติ เออ แปลก คือว่าแปลกนี่ แปลกเห็นยายนั่น เออ 10 ปีมันที่สักก็บ่ เห็น บ่เคยฝันเห็นลาวจักเทื่อ บ่คิดพ้อซ้ำว่าเถาะ บ่คิดพ้อลาวตาย โอ้ เมื่อคืนวานนี่ฝันเห็นเลยนี่ เออ ลาวนั่งอยู่ เออ ลาวนั่งอยู่เฮือนหั่นล่ะ เออ ผมออกจากเฮือนมาอยู่ เอาว่าซั่น เงินว่าซั่น เออ เอาเจ้าให้ข่อยละ มึงเอาไปใส่ซะว่าซั่น บ่บอกดิ เออ ผมก็เลยไปซื้อเบิ่ง 40 บาท เออ เงินใบ 22 ใบ ใบ 22 ใบ เออ เออ ก็แม่นนั่น แม่นเป็นสามตัวก็ 9 904 ยังวะ 904 เออ เพราะว่ารัชกาลที่ 9 รัชกาลที่ 9 เลย โอ้ ความหมายเป็นจังซั่นวะเถาะ เออ ความหมายมันดิ เออ เงินน่ะบ่แม่นเงินซุมื้อนี้ดิ ฮะ บ่แม่นรัชกาลที่ 10 นี่ดิ ติ เออ เงินรัชกาลที่ 9 พุ้นดิ โอ้ ได้น่ะ เออ เป็นเบิ่งคักแล้ววะเถาะ เออ เบิ่งคักปานนั้น อุ้ย รัชกาลที่ 9 ตัวนี้ มันยังอยู่ตัวนี้ว่าซั่น ได้ว่าปานนี้ โอ้ คือเบิ่งพุ้นน่ะ เบิ่ง เออ ฮอดเบิ่งเลขพุ้น เออ เลขมันเห็นอยู่บ่ เห็นเลขอันนั้นนั่นน่ะ เลข เออ ใช่มัน เออ ตัวนี้เลยใช่มันน่ะ 540 เออ เออ ตัวนึงน่ะ 6641 โอ้ เลขท้ายเบิ่งเลย เออ เลขเงินนี่เนี่ย โอ้ เลขเงินน่ะ อยู่ชื่ออันนั้นน่ะ โอ้ เออ เออ เลขอันท้ายสามตัว เออ 641 641 กับ 540 540 เออ พ่อก็เลยว่ามันสิมี ก็มี 50 นำ มี 40 นำอ่ะ เออ โอ้ อันนี้เพราะว่าใบซาวก็สองใบหั่น เออ เออ รัชกาลที่ 9 ว่ะ เออ ก็สิว่าเก้าลิ้น กับแม่ญิงเนี่ยผู้ยายนั่นก็เฒ่าแล้วตายแล้วบาด เออ อ๋อ ก็สิตีเป็นเก้า โอ้ ก็ สิตีเป็นสี่ก็ตีเป็นสี่ก็ตีไปบ่ได้เพราะว่าลาวเฒ่า เออ แม่นอยู่ ซั่นน่ะ เออ ซั่นประมาณ 15 16 17 ปีนี่ตีสี่ได้ เออ มันก็ตายแล้วก็เป็นศูนย์คือเก่า คือเก่า โอ้ เป็นศูนย์คือเก่า มั่นใจ นี่ล่ะ ผมว่ามั่นใจตัวนี้ล่ะเดี๋ยว โอ้ มั่นใจ 904 เนี่ย เออ 904 นี่ โอ้ จะมันเลขตัวเก่าก็คือ 84 เออ 48 เออ 84 48 ก็มีแล้ว 94 ก็มีแล้วเนาะ เออ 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 64 เอาหัวขึ้นหัวลงให้พ่อเรียบร้อย เออ เออ โอ้ มาตัวนี้ดิ ตำตัวนี้เลยดิ เออ เอาสัมพ่อยกให้แน่ ระวังดีๆด้วย เออ เอา พ่อศูนย์มั่นใจคัก เอฟซี ครับผม มั่นใจคักอีหลีคือ 904 นี่ล่ะ เออ ตัวนี้ล่ะวันวะ ตัวนี้ล่ะ เออ เพราะว่าอันไปใส่มีแต่สี่เบิดแหม โอ้ เออ บ่หนีสี่จักเม็ดเม็ดเลขงวด เออ เอา เอฟซี กะแคปหน้าจอด้วยครับเด้อ พ่อศูนย์มั่นใจคักครับ เอฟซี งวดนี้ครับ 904 ว่าซั่น หรือ 9484 นี่แหละครับ เอฟซี ผมคันเลขตัวเก่ากับที่ 84 นี่ละ เลขตัวเก่ากับ 84 ยังว่า เออ เพราะว่าฝันเห็นผู้เฒ่าเก่าตายครับ เอฟซี ผมก็ 904 เม็ดเดียวครับ เอฟซี ครับ เอาไว้โลด ครับ มั่นใจคักปานนี้มันบ่พอ เออ มั่นใจคักปานนี้ ผู้ใดบ่ซื้อผู้นั้นเสียใจยังว่า โอ้ บอกซื่อๆ จังซี่ล่ะเลขตัวนี้ ครับผม สำหรับคลิปนี้ มันมาทับสี่แล้วให้เลย สี่มาหลายแล้วให้ ครับ ขอบคุณพ่อศูนย์แล้วครับผม สวัสดีครับ สวัสดีครับ